আসসালামু আলাইকুম। আশা করি আপনারা হকল ভালা আছইন। আজকে আমরা হুনবো সিলটি হিরেকুটা চৌধুরীর কিচ্ছা। ই কিচ্ছা তুকাইয়া আনছইন মামুনে। আউক্কা, আমরা হকলে মিলিয়া হিরেকুটা চৌধুরীর কিচ্ছা হুনি। আপনারা হকল আমরার লগে থাকবা। হিলেকুটা চৌধুরী। ই কিচ্ছা তুকাইয়া আনছইন মামুনে। এক গাঁওত এক চৌধুরী আছলা। খাজনার সময়র আগে একদিন তাইন তানর মিরাশ আর খেত দেখতা করি বারইছইন, তান রায়ত আর কামলা অকলর লগে। আওরো যাওয়া বাদে আখতা করি কালনি করছে। লাগের যেন আসমান ভাঙ্গিয়া মেঘ আইবো। চৌধুরীর লগর হকলে কইলা, "চৌধুরী সাব, একটু জলদি করিলাইন, মেঘ আইবো লাগের।" চৌধুরীয়ে মনে মনে কইলা, "আমি চৌধুরী, গুলামর কথা হুনতে পারতাম নায়, আর কমজাতর লাখান কাম করতাম পারতাম নায়।" এর মাঝে কালনি করি ফিনি ফিনি মেঘর ফুটা পড়া ধরছে। তান কামলা অকলে কইলা, "হুজুর, একটু পাও চালাইয়া আটিলাই, আর নায় আমরা মেঘর মাঝে বেফাকো পড়ি যাইমু।" ইখান কইতেউ চৌধুরীয়ে চুক করি কইলা, "হু, আমার ইজ্জত আছে নানি?" কইয়া তাইন তারার কথার উপরে গুছা করলা। এখন মেঘর লগে লগে হিল পড়া শুরু অইছে তুরা তুরা করি। তান রায়ত অকলে ডরাই ডরাই আবার অনুরোধ করলা, "চৌধুরী সাব, আউক্কা একটু জলদি করি আটি, নায় হিলে কুটিলাইবো।" তুরা বাদেউ আরো হিল পড়া শুরু অইছে। চৌধুরীর গুলামে অনুরোধ করলা, "দৌড় দেই আমরা, নাইলে হিলে আমরারে কুটিলাইবো।" চৌধুরীয়ে কুদাম দিয়া কইলা, "ছাত্তি ধর নামাইয়া।" আর কিছু হিল পড়তেউ হকল রায়ত আর কিছু কামলা দৌড়াইয়া গেছইনগি। তারার ছাত্তি ভাঙ্গিলা হিলে। এক এক করি হক্কল দৌড়িয়া গেছইনগি চৌধুরীর ছাত্তি ধররা বাদে। এর মাঝে হিল আরো বেশি করি বড় বড় টুকরা পড়া ধরছে। এক টুকরা ছাত্তি খানা করি যে ছাত্তি ধরাত আছলা, তান মাথাত পড়ছে। হে কয়, "চৌধুরী সাব, ছাত্তি ধরইন।" কইয়াউ ছাত্তি ফালাইয়া জান বাঁচাইতে দিছে দৌড়। এখন চৌধুরী রইছইন একলা, আর শরমে তাইন নিজে ছাত্তিও ধররা না, আর দৌড়ও দিরা না। হিল পড়া আরো বাড়ছে, বড় বড় চাক্কাইন পড়া শুরু অইছে। চৌধুরীর মাথাত আইয়া পড়ছে বড় বড় টুকরাইন, মাথা ফাটিয়া রক্তে লাল। এর বাদেও চৌধুরীয়ে দৌড় দিছইন না, ইজ্জত যাইবোগি করি। আর কিছু সময় বাদে চৌধুরী মাটিত পড়ি গেছইন। হিল পড়া বন্ধ অইছে। তউ তান রায়ত আর কামলা অকল দৌড়িয়া তান গেছে আইছইন। আইয়া দেখইন তান দম গেছেগি। এর বাদে থাকি হক্কল মাইনষে ই চৌধুরী বাড়িরে আর তানর আওলাদরে হিলেকুটা চৌধুরী কইয়া ডাকতা আর এলাকার হকলে চিনতা। আশা করি আপনারার ভালা লাগছে আমরার হিলেকুটা চৌধুরীর কিচ্ছা। আপনারার কুনু মতামত থাকলে কমেন্টো জানাইবা। আমরার video like, comment, share করবা। আপনারা হকল আমরার লগে থাকবা।